హలో ఫ్రెండ్స్, వెల్కమ్ టు సాయి నందన బ్లాగ్స్ అండ్ రెసిపీస్. ఇవాళ స్పెషల్ ఎంతో టేస్టీగా ఉండే పెసరపప్పు పాయసం ఎలా తయారు చేసుకోవాలో చూద్దామా. ముందుగా జీడిపప్పు, కిస్మిస్, బాదం పప్పు నెయ్యిలో లైట్ గోల్డెన్ కలర్ వచ్చేంత వరకు వేయించి పక్కన పెట్టుకోండి. ఇప్పుడు చిన్న చిన్న పచ్చి కొబ్బరి ముక్కలను నెయ్యిలో లైట్ గోల్డెన్ కలర్ వచ్చేంత వరకు వేయించి పక్కన పెట్టుకోండి. నాన్ స్టిక్ ప్యాన్ లేదా మందపాటి గిన్నె తీసుకొని అందులో 3 స్పూన్స్ నెయ్యి యాడ్ చేసి 1 కప్పు పెసరపప్పుని పచ్చివాసన పోయేంత వరకు వేయిస్తూ ఉండండి. ఈలోగా మనం పాకం రెడీ చేసుకుందామండి. దానికోసం ఒక గిన్నెలో 1/2 కప్ వాటర్ మరిగించి అందులో 1 కప్పు బెల్లం తరుగుని వేసి అది కరిగేంత వరకు కలుపుతూ ఉండండి. పప్పు వేగిందండి. మీరు ఎంత క్వాంటిటీ అయితే పెసరపప్పును తీసుకుంటారో దానికి 3 టైమ్స్ వాటర్ తీసుకోవాలి. నేనైతే 1 కప్పు పెసరపప్పును తీసుకున్నాను, దానికి 3 కప్స్ వాటర్ యాడ్ చేసుకున్నాను. మరీ మెత్తగా ఉడకకూడదండి, ఒక 90% ఉడికితే సరిపోతుంది. ఈలోపు మనకి పాకం కూడా రెడీ అవుతుంది. ఇదేమి తీగ పాకం అవసరం లేదండి, జస్ట్ కరిగితే సరిపోతుంది. పప్పు ఉడికిపోయింది. ఇలా పప్పులుగా ఉండాలండి, నోటికి పప్పులుగా తగిలితేనే చాలా టేస్టీగా ఉంటుంది. ఇందులో మనం ముందుగా రెడీ చేసి పెట్టుకున్న పాకం యాడ్ చేసి బాగా కలిపి ఒక 1 మినిట్ సిమ్లో ఉంచండి. ఇప్పుడు మనం ముందుగా రెడీ చేసి పెట్టుకున్న కొబ్బరి ముక్కలు, అందులోని 1 కప్పు కొబ్బరి పాలు, 1 కప్పు కాచి చల్లార్చిన పాలు పోసి మీడియం ఫ్లేమ్ మీద ఒక 2 మినిట్స్ ఉడకనివ్వండి. ఆల్మోస్ట్ రెడీ అయ్యిందండి. చూడండి, ఈ కన్సిస్టెన్సీలో ఉండాలి. ఇప్పుడు మనం ముందుగా ఫ్రై చేసి పెట్టుకున్న డ్రై ఫ్రూట్స్ అండ్ మంచి స్మెల్ కోసం కొంచెం ఇలాచీ పౌడర్ యాడ్ చేసి కలుపుకొని స్టవ్ ఆఫ్ చేసుకోవడమే. అంతే, సింపుల్ అండ్ టేస్టీ అండ్ హెల్తీ రెసిపీ రెడీ. చాలా టేస్టీగా ఉంటుందండి. దీన్ని కావాలంటే మీరు షుగర్తో కూడా చేసుకోవచ్చు. మనం ఫెస్టివల్స్కి ఇంట్లో ప్రసాదాలుగా చేయొచ్చు. ఒక్కసారి ఇలా ట్రై చేసి చూడండి, అందరూ చాలా ఇష్టంగా తింటారు. ఈ రెసిపీని ట్రై చేసి ఎలా వచ్చిందో కమెంట్స్లో తెలియజేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి.